ส้มเอาไว้มาอย่างบานเต้หรือก็ท่าส้มเอาไว้มาอย่างบานอดเนี่ยจังภาษาไทยคือกิปราเปียท่าขออะไรอย่างหนึ่งได้ไหมขออะไรอย่างหนึ่งได้ไหมบักได้ไหมสำนวนนะจังภาษาอังกฤษกิปราเปียท่า Can I ask you a favorCan I ask you a favor? Okay. บ่ายสมบูรณ์โอเคบัดថ្ងៃនេះយើងត្រឡប់មកជួបគ្នាវិញជាមួយនឹងមេរីបងយើងថ្មីមួយទៀតដែលមេរីថ្ងៃនេះគឺខ្ញុំនឹងទៅចែករំលែកបងប្អូនអរគ្នាតកតងជាមួយនឹងឃ្លាសន្តានាដែលប្រើប្រាស់ប្រចាំថ្ងៃហើយនៅក្នុងឃ្លាទាំងអស់នេះគឺនៅក្នុងសភៅរបស់យើងបងប្អូនណាបាទអញ្ចឹងយើងមេរីនេះគឺយើងរៀននៅក្នុងសភៅរបស់យើងនឹងឯងអញ្ចឹងសម្រាប់បងប្អូនដែលមានសភៅនេះហើយបងប្អូនបើកមកទំព័រទី9បងប្អូនណាបាទទំព័រទី9នៅក្នុង EP របស់យើងគឺ EP 19បាទអញ្ចឹងនៅក្នុងសភៅរបស់យើងនេះគឺខ្ញុំបានដាក់ទាំងអស់នេះអញ្ចឹងពេលដែលបងប្អូនមានសភុគឺយើងផ្ទៀងណាផ្ទៀងស្ដាប់ខ្ញុំអានទៅតាមទំព័រនីមួយនីមួយទៅតាមមេរៀននីមួយនីមួយរហូតដល់ចប់នៃសភុរបស់យើងបងប្អូនបាទអញ្ចឹងបងប្អូនដែលមានសភុនេះហើយគឺអាចស្កេនមើលតែម្ដងក៏បាននៅក្នុងមេរៀនបងប្អូនខ្លះក៏អាចដឹងស្កេនបាទស្កេនទៅគឺយកកន្លែង 2000 expression អញ្ចឹងគឺឃើញហើយបងប្អូនបាទតោះឥឡូវកុំឲ្យកាត់ពេលយូរសម្រាប់បងប្អូនដែលមានសភុបើកសភុមកបើសិនជាបងប្អូនអត់មានទេត្រូវការទិញសភុនេះបងប្អូនឆាតចូលនៅក្នុង page ក៏បានឬក៏បងប្អូនអាចតាក់ទងមកតាម Telegram ក៏បានបងប្អូនណាបាទឬក៏បង comment នៅពីក្រោមវីដេអូនឹងក៏បានឯក្រុមការងារគាត់តាក់ទងទៅបងប្អូនហើយបាទអូខេតោះឥឡូវកុំកាត់ពេលយូរអញ្ចឹងថ្ងៃនេះគឺយើងរៀននៅក្នុង EP 19ណាបងប្អូនណាបាទតាក់ទងជាមួយនឹងសភុរបស់យើងគឺ2000 clear ចេះនិយាយថៃបងប្អូនណាបាទអូខេតោះclear ទី191នៅក្នុងវីដេអូគឺ191នៅក្នុងសភុរបស់យើងគឺ clear ទី129បងប្អូនណាបាទបាទ clear ហ្នឹងគឺគេនិយាយថាម៉េចគាត់មិនមែនជាមនុស្សធម្មតាណាគាត់មិនមែនជាមនុស្សធម្មតាទេមិនមែនអ្នកខ្លះថាគាត់បើមិនមែនមនុស្សធម្មតាមិនមែនមនុស្សឆ្កួតអញ្ចឹងពាក្យថាគាត់មិនមែនមនុស្សធម្មតាហ្នឹងគឺភាសាថៃគឺគេប្រើពាក្យថាเขาไม่ใช่คนธรรมดาครับเขาไม่ใช่คนธรรมดาครับเขาไม่ใช่คนธรรมดาครับอันนี้ผมบอกจริงนะก็แม้นจะมนุษย์ธรรมดาบ้านในตะเกนงูทักผู้แก่คลั่งมีอำนาจมีอุทธรณ์จริงนะอันนี้เขาไม่ใช่คนธรรมดาครับโอเคก็แม้นจะมนุษย์ธรรมดานั่นภาษาไทยก็อย่างจังภาษาอังกฤษก็แปลเป็นแต่ he's not an ordinary person he's not an ordinary person เป็นแต่ ordinary person นั่นคือสำหรับแต่ละมนุษย์ธรรมดาจังดอกเป็น not human man จังมนุษย์ธรรมดาเลยอย่างไรแปลเป็นท่า normal person กับบ้านเนี่ยต่อเคลียร์ตีมาร้อยกาสปีบ้านว่าเคลียร์ตีมาร้อยกาสปีก็ท่ากดมือไทยช่วงบ้านหล่อนะกดเมียนสงสารทำไมถึงเอาเงี้ยนะបាទគឺតើសារសង្សារបស់គាត់ហ្នឹងនិយាយថាសង្សារបស់ខ្ញុំមើលថែខ្ញុំបានល្អណាស់ពេលខ្ញុំត្រូវការអីទិញឲ្យអញ្ចឹងទៅគាត់ថាសារថ្មីថ្មោងមើលទៅយូរយូរទៅលែងហ่ะអញ្ចឹងគាត់មើលថែខ្ញុំបានល្អណាស់ហ្នឹងភាសាថៃគេប្រើពាក្យថាខៅឌូលែឆាន់ឌីម៉ាខៅឌូលែឆាន់ឌីម៉ាครับแฟนของฉันดูแลฉันดีมากครับสงสารบอกខ្ញុំមើលថែខ្ញុំបានល្អណាស់ឧទាហរណ៍អញ្ចឹងអញ្ចឹងពាក្យថាមើលថែបានល្អណាស់ហ្នឹងបងប្អូនទៅចេះดูแลดีมากครับអញ្ចឹងបងប្អូនចង់ប្រាប់ពាក្យខ្ញុំគឺឆាន់មកណាខៅดูแลฉันดีมากគាត់មើលថែខ្ញុំបានល្អណាស់អញ្ចឹងបើសិនតែយើងចង់ប្រើពាក្យថាគាត់មើលថែខ្ញុំមិនបានល្អថាម៉េចខៅดูแลฉันไม่ค่อยดีครับណែអត់សូវបានល្អអូខេโอเคតោះភាសាអង់គ្លេសក៏ប្រើពាក្យថាម៉េចបងប្អូនបាទអង់គ្លេសគេប្រើពាក្យថា he took very good care of me he took very good care of me មានន័យថាម៉េចគាត់មើលថែខ្ញុំបានល្អណាស់ very good care of me តោះយើងមើលឃ្លាជាបន្តគឺឃ្លាទី193មកណាបាទឃ្លាទី193យើងប្រើពាក្យចូលមកដូចថាគេគោះទ្វារគុកគុកគុកអញ្ចឹងខកប្រតូគោះទ្វារភាសាថៃគេប្រើពាក្យថាខកប្រតូអញ្ចឹងគោះទ្វារយើងថាចូលមកអញ្ចឹងអាពាក្យចូលមកហ្នឹងគេប្រើពាក្យថាเข้ามาสิเข้ามาสิเข้ามาเลยក៏បានដែរណាអញ្ចឹងពាក្យថាเข้ามาสิចូលមកចុះឬក៏ថាចូលមកម៉េចយើងគេនិយាយអញ្ចឹងណាបាទចូលមកតែភាសាអង់គ្លេសគេប្រើពាក្យថា come in ឬក៏ come on in come on in ហ្នឹងគឺឲ្យគេចូលហ្នឹង come on in អូខេ come on in ឬក៏ come in អូខេតោះបងប្អូនណាបន្តទៀតឥឡូវយើងទៅមើលឃ្លាទី194ណាអស់សំណើចអីដូចពងយើងកំពុងតែនៅពងអាសែតពងអីផងសាប់តែមានអ្នកមកគេអស់សំណើចគេសើចអញ្ចឹងអាចតែគេមានរឿងអីប្រាប់យើងអញ្ចឹងណាចឹងយើងសួរថាម៉េចអស់សំណើចរឿងអីអាពាក្យអស់សំណើចភាសាថៃគេប្រើពាក្យថា khẩm បាទ khẩm ដល់ពេលសើចហួររកណាអស់សំណើចគឺ khẩm
คำอะไรคำอะไรนะชุบสยังจังปราเปทาหัวเราะอะไรก็บาดเลยนะบาคำอะไรนะคำอะไรอสมัยเอ้ยนะอสมัยเรื่องเอ้ยจริงๆปราเปทแบบหนึ่งบาไปสั่งเละคือกีปราเปทา what are you laughing at what are you laughing at นะ what are you laughing at โอเคสาวอีรึไอ้สักคนเลยจะใส่จมอ้อนั่งไอ้นั่นก็เลยนี่อันจังก็บ่มบุญบามือมือตามเคลียบาโอเคต่อเรายังตัวมือเคลียบันต่อมุ้ยติดเคลียตีมาร้อยเก้าสิบแปดโจมอกถวยนึกน้องประตูขยมเนี่ยยังสับตาโจน้องประตูปุ๊บบักถวยปุ๊บเคยก็โดนประตูยังสู้ก็ได้มองโจมอกถวยนึกน้องประตูบักขยมเนี่ยภาษาไทยคือการปล่อยไปถ้าเข้ามาทำอะไรในห้องผมเข้ามาทำอะไรในห้องผมเข้ามาทำอะไรในห้องผมเนี่ยเข้ามาทำอะไรในห้องผมจังภาษาอังกฤษคือปล่อยไปถ้า what are you doing in my roomWhat are you doing in my room? Hey man, what are you doing in my room? มาโจมาประตูพิมพ์ถอยจังลุยอย่างนั้นจังลุยตู่ซับนั่งอุ้ยเดี๋ยวอย่างนั้นมาบ่นแบบยังไปอยู่แบบนั้นโอเคเรายังตัวมือเคลียร์มือติดเคลียร์ตีมาร้อยเก้าสิบประมุ่ยในห้องสภาพแบบยังไงส้มส้มอ้อยจังติดจ่อแบบอุทธรณ์ตะกดทั้งส้มอ้อยจูนโปส้มอ้อยคลายเยี่ยมฮาเซทไทยหรือก็คลายจอกยาเมียนลุยวัวเลียนนะกันขนมได้อุทธรณ์จังตาจังกดส้มอ้อยจังติดจ่อจังอาเปียตาส้มอ้อยจังติดจ่อนี่ไงแบบเพศไทยคือกีบเปียถาขอให้เป็นอย่างนั้นขอให้เป็นอย่างนั้นบ่าขอให้เป็นอย่างนั้นเมื่อแต่ส้มอ้อยจังแต่จ่อบ่าเส้อส้มอ้อยจังแต่จ่อบ่าบ่าบานจังเหลืองอ้อบ่านะจังอ่ะเป็ดแต่ส้มอ้อยจังจ่อนั่นคือภาษาไทยแกปลาจังไงบ่าภาษาอังกฤษแกปลาเป็ดแต่ I hope it turns out that way okay I hope it turns out that way I hope it turns out that way จังสักไม่ยังก็แต่ส้มอ้อยจังแต่จ่อบ่าส้มอ้อยอีจังแต่จ่อบ่าโอเคต่อแล้วยังตัวมือเคลมุ้ยติดเคลียร์ตีมรกาสับประปีบ่ากดเนื้อคังช่วงเราลายเตะหมายถ้ากดตัวบัดคังยงไอ้กดเนื้อคังกดเนื้อคังเราสับไงกดเนื้อคังยงจังอุดหอจังบ่าจังอาเปียแต่กดเนื้อแต่คังช่วงนั้นคือภาษาไทยเก็บปลายเปียแต่เขายังโกรธฉันอยู่ครับเขายังโกรธฉันอยู่ครับมาบูนจองปลาอันนี้มาบูนผมพลิกมาแทนเปียข้าหรือก็เปียข้าผันจงประโยคนะบ่าเขายังโกรธฉันอยู่จังเปียนี่ภาษาไทยกี่อันยี่ถ้าเปียโกรธเปียโครนนั่นคือสันยิ่งอันยิ่งถ้าเปียโกดยังดังนะเปียซานังบ่าจังเขายังโกดฉันอยู่ครับแต่ถ้ากดเอาเครื่องละลายยังไม่มาชนะมาเอาต้นบัตรเลยเนี่ยในคลาสคือเครื่องอยู่แต่ในคลาสแต่เครื่องมันเพลนบ่าโอเคต่อภาษาอังกฤษก็แปลเป็น he still angry with me or he still angry at me จังยังไอ้ preposition with หรือก็ยังไอ้ preposition at โอเคบ่าต่อแล้วยังตัวมือเคลียร์ตีมาร้อยเก้าสิบแปดเกะมุกหมดแบบน่าได้อุทธรแต่เนี่ยปู่มาหนุ่มแล้วหนุ่มเมียนสงสารทำไมยัยโอ้สงสารไม่เมื่อสมมือมุกที่มุกหมดกันไปได้สงหาได้ไอ้จังนั่นบ่านั่งก็จังดังจังกดซูจังมุกหมดแบบน่านั่งก็ปลาเป็ดท่าเขาหน้าตาเป็นยังไงเขาหน้าตาเป็นยังไงครับเขาหน้าตาเป็นยังไงเปียหน้าตานี่มันในท่ามุกหมดเป็นยังไงนี่คือบันไดท่าอย่างไม่เข้าหน้าตาเป็นยังไงกดมุกมัดยังไม่ได้โอเคภาษาอังกฤษคือประเภท What does he look like โอเค What does he look like What does he look like What does he look like การันต์ยิบจุ๊บอันนั้นบูนของบูนในเรื่องภาษาอังกฤษนั่นนะบ่าอันนั้นคือไอ้ประเด็นขนม linking word โอเคจึงยิบจุ๊บขึ้นมาบ่า What does he look like โอเคกดมุกมัดไม่ได้สังหาออดไอออดจังนะจังดังบ่าต่อแล้วยังตัวเมื่อเคลียร์มือติดคือเคลียร์ตีมรอยเก้าสับปะบูนกดจังปีมันตีแปดหายอุทธรณ์ไปยังจ้องตัวสู้สกตกดนำตีแปดสับตัวตัดดอลนำแปดสูงไอ้นายเนี่ยจมือเลยนะเนี่ยแปดแกปรับถ้าโอ้กดบานจังปีมันตีแปดหายจังเปียถ้ากดบานจังปีมันตีแปดหายนั่นคือปลาเปียถ้าไม่เขาออกจากโรงพยาบาลแล้วเขาออกจากโรงพยาบาลแล้วเขาออกจากโรงพยาบาลแล้วกดบานจังปีเหมือนตีเป็ดหายภาษาอังกฤษคือกี่ประเภทฮะ she got out of the hospital อันนั้นยังประเภท she แต่เบอร์สันยังโปรเบอร์นี่จะมือนึงโปรยังประเภทแต่ he ตัว he got out of the hospital โอเคบ้านจังเหมือนกันบ้านครั้งไม่ได้บอกยังคือยังก่อน she โอเค she got out of the hospital she got out of the hospital โอเคต่อแล้วยังตัวเมื่อเคลียร์จังกล่าวสำหรับวิดีโอทั้งนี้สมาไว้มีอย่างบานออดนะเคลียร์นี้
ส้มอาไว้มายางบานอดเฮ้ยส้มอาไว้มายางบานอดเฮ้ยส้มไอ้ยิ้มจังไอ้เธอจังมาส้มไอ้ยิ้มจังอ่ะเปียธาส้มอาไว้มายางบานอดหรือบานเต้พิซซ่าไทยเก็บเปียธาขออะไรย่างหนึ่งได้ไหมขออะไรย่างหนึ่งได้ไหมพี่ขออะไรย่างหนึ่งได้ไหมเอ้าอยากจะขออะไรบอกมาเลยนะจังเปียข้ออะไรย่างหนึ่งได้ไหมภาษาขมายเยอะคือถ้าส้มเอาไว้มีอย่างบานอ่อนภาษาอังกฤษคือถ้า can I ask you a favor can I ask you a favor can I ask you a favor โอเคส้มเอาไว้มีอย่างบานเต้โอเคลองเทียบแบบนั้นบ้างส้มเอาไว้มีอย่างบานเต้หรือก็ถ้าส้มเอาไว้มีอย่างบานอ่อนนะจังภาษาไทยคือกิปราเปียท่าขออะไรอย่างหนึ่งได้ไหมขออะไรอย่างหนึ่งได้ไหมบ้างได้ไหมสมนูนนะจังภาษาอังกฤษคือกิปราเปียท่าCan I ask you a favor? Can I ask you a favor? Okay. จังทางนี้คือยังบานปะปนนั้นนะสำหรับเคลียร์ตีปีด้วยให้ยังหนึ่งบันต่อติดในกองสภาพแบบยังในขนมวิดีโอกราฟส่วนจะมีบางบุญแต่บางสันจะบางบุญจังโยสภาพอ้อมจะมีในวิดีโอนี้เตอร์ริ้นบางบุญอาจทุกการคอมเมนต์เลขตัวสับหรือก็ติดตั้งในไปกรองวิดีโอมือนี้ก็บ้านหรือก็บางบุญอาจเจาะตรงติดตามเลขขังเลอหรือก็ท่าชาติมาของเพย์กับบ้านได้บางบุญนะบ้านจังทางนี้คือยังเมียนปะปนนั้นยังจุบเนี่ยในขนมวิดีโอกราฟบ้านจะเรียบเรียบบ้าน